스타트가 바람이 엄청 봅니다. 애들이 아우 이렇게 다친단 말이야. 바람이 불면 이게 자꾸 떨어지니까 이제 바람이 돼서 이렇게 여기 보세요. 오 애들 방. 자 여기 비밀 설치하고서 지금 테스트 하는 겁니다. 테스트. 이렇게 놀고 있어도 바람이 불어도 안 다쳐요. 가석이거든요. 이게 살짝 하면서 요거 밟고 이렇게 내릴 때는 그냥 이렇게 구멍을 내는 방식이 아니고요. 바닥에 뭐 양면 테이프를 붙이는 방식도 아닙니다. 와 세상에.